তান মালাউন যেগুর বড় বেশি আঙ্গাজ, ধৈর্য খুব বেশি, চুক নাই, গুসা নাই। শয়তানর চুকও নাই, গুসাও নাই। কত মানষে আউযু বিল্লাহি মিনাশ শাইতানির রাজিম পড়িরা, এর বাদে চুক করিয়া লগ ছাড়ে না। কয় না, ডাকাইত অকল তুমরা আউযু বিল্লাহ পড়রায়, তে আর তুমরার কাছা লইতাম নায়। এর বাদে রেজিলর লাখান লগে লগে থাকে। হাদিস শরীফো আছে, যে সময় আজান দেওয়া অয়, আদবারাশ শাইতান ওয়া লাহু জুরাতুন, বড় বড় বায়ু বার করিয়া আজান হুনিয়া দৌড়ে, আবার রেজিলগু আইয়ে। যে সময় একামত দেওয়া অয়, ইজা সুউবিবা বিস সালাত আদবারা, একামত যে সময় দেওয়া অয়, আবার যায়গি, আলি সুস্তিও নাই। অউ যে যায় আবার আয়, তার আঁটুত বেদনা নাই, কোমরো বেদনা নাই, পেটো পিঠিত বেদনা নাই, তার ডায়রিয়াও নাই, ডায়াবেটিক্সও নাই, প্রেশারও নাই, ক্যান্সারও নাই, হসপিটালো ভর্তি অয় না, কেউরর দোয়ায়ও মরে না, মরতোও নায়। সবে যদি দোয়া করইন, "আল্লাহ, অগু মরি যাউক," খুদার ঘরর গিলাফো ধরিয়া, মরতো নায়। সবে যদি দোয়া কইন বুলে, "অগুরে আইজ লাত মারিয়া কোমর ভাঙ্গি লইতাম," পারতা নায়। চড় মারি গাল ফাটাই দিতাম, পারতা নায়। কিল মারি পিঠ ফাটাই লিতাম, পারতা নায়। যদি কইন ছেদ মারি কাটি লিতাম, তাও পারতা নায়। থানাত কেস যদি দেইন, "ওসি সাব, আমার নমাজো বেড়া লাগাই দিছে, অগুরে সমালইন জানি," তাইন কইবা, "তুমি তো নমাজো যাইতায় পারিছিলায়, আমি তো নমাজো যাইতামও পারি না।" এই যে শয়তান, এই যে শয়তান, অত ধৈর্য, অত আঙ্গাজ, অত আঙ্গাজ, অত ধৈর্য, এই শয়তানর আক্রমণ থাকি কেমনে উম্মতরে বাঁচাইল যায়? কয়েকদিন আগে বেটায় গিয়া তার পায়খানা মোবাইলো তুলিয়া নিছে। আমি কই, "আমার পায়খানার হালত খারাপ, মুহাদ্দিস সাব বউত কউক্কা, পাইলে পানি পড়া দেউক্কা।" কইলাম, "বেটাও তুই, পায়খানা মোবাইলো তুলিয়া নিছে। বেটাও কামও করছ। হ্যাঁ, মোবাইলে পায়খানাও তুলিতরা।" পায়খানা তুলিয়া লইয়া আইছে মোবাইলো। আমার পায়খানার কালার অউ দেখউক্কা। বড় কষ্ট করি আর পানি পড়াতা বেশি বেশি কুন্তা যদি পারইন মুহাদ্দিস সাবরে আনিয়া তার পায়খানা দেখার, মোবাইলো তুলি আনিয়া তার পায়খানার কালার ডিজাইন কি ধরনর। بسم الله الرحمن الرحيم. الحمد لله وكفى، وسلام على عباده الذين اصطفى. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين ولينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون. وقال النبي صلى الله عليه وسلم: لا الفقر أخشى عليكم ولكن أخشى عليكم أن تبسط عليكم الدنيا فتنافسوها كما تنافسوها فتهلككم فأهلكتهم. وقال النبي صلى الله عليه وسلم: الدنيا حلوة خضرة وإن الله مستخلفكم فيها لينظر كيف تعملون، فاتقوا الدنيا واتقوا النساء. وفي حديث: إنما فعلت ذلك ليقال إنك عالم فقد قيل، إنما فعلت ذلك ليقال إنك جواد فقد قيل، إنما فعلت ذلك ليقال شجاع فقد قيل. ثم يؤخذ به فسحب على وجهه فألقي في النار. اللهم أجرنا من النار. صلى الله على سيدنا ومولانا محمد وعلى آله وصحابه وسلم. আজিজ তালাবা ভাই অকল, উলামায়ে কেরাম, কত বড় মজলিস, উলামায়ে কেরাম, ফুজালায়ে এজামর, তালাবা অকলর, বিশেষ করি উস্তাজুল আসাতেজা হযরত আইয়ুরি হুজুর দামাত বারাকাতুহুম, মেহমানে মুকাররম ও মুআজ্জম হযরত মুফতি সাহেব দামাত বারাকাতুহুম, ليس من الله بمستنكر أن يجمع العالم في واحد। আজিজ তালাবা ভাই অকল, উম্মতর ফিকির বড় ফিকির। উম্মত কেমনে জাহান্নাম থাকি বাঁচে, আর শয়তান মালাউন যেগুর বড় বেশি আঙ্গাজ, ধৈর্য খুব বেশি, চুক নাই, গুসা নাই। শয়তানর চুকও নাই, গুসাও নাই। কত মানষে আউযুবিল্লাহি মিনাশ শাইতানির রাজিম পড়িরা, এর বাদে চুক করিয়া লগ ছাড়ে না। কয় না, ডাকাইত অকল তুমরা আউযুবিল্লাহ পড়রায়, তে আর তুমরার খাসা লইতাম না। এর বাদে রেজিলো লাখান লগে লগে থাকে। হাদিস শরীফো আছে, যে সময় আজান দেওয়া হয়, أدبر الشيطان وله ذراة, বড় বড় বায়ু বার করিয়া আজান হুনিয়া দৌড়ে, আবার রেজিলিগু আইয়। যে সময় একামত দেওয়া হয়, إذا ثوب بالصلاة أدبر, একামত যে সময় দেওয়া হয়, আবার যায়গি, আলি সুস্তিও নাই। ওই যে যায় আবার আয়, তার আটুত বেদনা নাই, কোমরো বেদনা নাই, পেটো পিঠিত বেদনা নাই, তার ডায়রিয়াও নাই, ডায়াবেটিক্সও নাই, প্রেশারও নাই, ক্যান্সারও নাই, হসপিটালো ভর্তি অয় না, কেউরর দোয়ায়ও মরে না, মরতোও নায়। সবে যদি দোয়া করইন, "আল্লাহ, অগু মরি যাউক", খুদার ঘরর গিলাফো ধরিয়া, মরতো নায়। সবে যদি দোয়া কইন বুলে, "অগুরে আইজ লাত মারিয়া কোমর ভাঙ্গি লইতাম", পারতা নায়। চড় মারি গাল ফাটাই দিতাম, পারতা নায়। কিল মারি পিঠ ফাটাই লিতাম, পারতা নায়। যদি না কইন ছেদ মারি কাটি লিতাম, তাও পারতা নায়। থানাত কেস যদি দেইন, "ওসি সাব, আমার নমাজো বেড়া লাগাই দিছে, অগুরে সমালইন জানি", তাইন কইবা, "তুমি তো নমাজো যাইতায় পারিছিলায়, আমি তো নমাজো যাইতামও পারি না।" এই যে শয়তান, এই যে শয়তান, অত ধৈর্য, অত আঙ্গাজ, অত আঙ্গাজ, অত ধৈর্য, এই শয়তানর আক্রমণ থাকি কেমনে উম্মতরে বাঁচাইল যায়? হ্যাঁ, আল্লামা ইবনুল জৌজি রহমতুল্লাহ আলাইহির এক কিতাব এখান আছে, তলবিসে ইবলিস, তলবিসে ইবলিস। ইখানো আল্লামা ইবনুল জৌজি রহমতুল্লাহ আলাইহি ও কতখান লেখিয়া কইন, "هذا من تلبيس إبليس، هذا من تلبيس إبليس।" ই ডাকাইতি গিয়া ইবলিস, ইবলিস। আবার ও লফজ কোরআন শরীফো আওয়ার কারণে ইবলিস শব্দ পড়াত কোরআনে করিমর তিলাওয়াতো আলিফ, বা, লাম, ইয়া, সিন, পাঁচ হরফে কমপক্ষে 50 নেকি পাওয়া যায়। আবার যদি কেউ ইল্লা ইবলিস, ইল্লা কইয়া থই দেইন, আর এর বাদ থাকি পড়া শুরু করি দেইন, কোরআন শরীফর খতম পুরা অইতো নায়, তারেও পড়িতে অইবো, তারেও পড়া। ই জাতর ডাকাইত, ই জাতর ডাকাইত, কোরআন শরীফো ঢুকি গেছে গি, আল্লাহর কালামো ঢুকি গেছে, এই শয়তান শব্দ ঢুকি গেছে। فاستعذ بالله من الشيطان الرجيم। এই এখন ই ডাকাইতি গিয়ে এখন যেভাবে বড় বড় নদী অকলো মানষে গোয়াল মাছ মারতা করি বড়ি ফালাইরা গিয়া, কিন্তু বড়ি ঢুকাই দিছইন নিয়া ফসা ফুটির ভিতরে। আর ফুটিয়ে গোয়াল মাছে মনে কররা, আমার মামার ঘরর ভাই, ফুফুর ঘরর ভাই বিদেশ তনে আইছইন, আর আইয়া আমারে খানি ফাটাইছইন। আর এর ভিতরে যে বড়ি, ইখান তো গোয়ালে মনে কররা না। তার নামও গোয়াল, আ করতা আর খাইতা, তার নামও গোয়াল। খাইয়া এর পরে এখন তো খালি ঠেং জারাইরা আর খানখা লাড়িতরা, আর বার চাইরা ইতা গলা কাটিয়া কুনবালা মুসলা লাগাইয়া উলট পালট করি বুনিতা। এই ইবলিস ডাকাইতে আমরারে বিপদো ফালাইতো না করি বুজুর্গ অকলর ই মেহনত আর ই মেহনতর ফসল, ই যে অত উলামায়ে কেরামর জমা, অত উলামায়ে কেরাম, তালাবা হজরাত জমা অইছইন, বুজুর্গ অকলর মেহনত, উম্মতর ফিকির, বড় ফিকির। কিতাবাইন তো লেখা আছে, হিজরতর সময় সুরর পাহাড়ো যে সময় গারে সুরো জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর সাথী বড় পেরেশান। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে তান পেরেশানি দেখিয়া জিজ্ঞাসা করলা, "আবু বকর, অত পেরেশান কেনে?" সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, "إن قتلت أنا فإنما أنا رجل واحد، وإن قتلت أنت هلكت الأمة।" আমারে যেদিন কাফির অকলে আইজ মারিলাইন, এক আবু বকর মরলাম, কুনু বাধা নাই, আপনারে যেদিন কাফিরর ফালে আইজ গলা কাটিলাইন, কাতল করিলাইন, উম্মতর উপায় নাই। সিদ্দিকে আকবর রাদিয়াল্লাহু আনহু গারে সুরো তান নিজর জানর ফিকির করছইন না, উম্মতর ফিকির করছইন। হাল জাযাউল ইহসান ইল্লাল ইহসান। আগামী কাইলকেও জুমার খুতবা অকলো ইমাম সাব অকলে ই হাদিস পড়িবা, আরহামু উম্মতি বে উম্মতি আবু বকর। উম্মতর ব্যাপারে অত। এবার, ও মেসাব, তারা কিবা ইগুইন তুইল্লা চালা ওয়ার্ল্ডো ছাড়তা করি। আপনে মোবাইলো ফটো তুলো, কারে দেখাইতায়? বিয়া করছো নি বউরে নিয়া দেখাইতায়? ও মেসাব, আর জরুরাতু তুবিহুল মাহজুরাত। কিন্তু এবাহাত বকদরে জরুরত। ওয়ার্ল্ডে বদনাম করের, ইতা মহফিল অকলো দেশ বিরোধী কথা অকল অয়, ইতা মাদ্রাসা অকলো সন্ত্রাস তৈরি করা অয়। সারা ওয়ার্ল্ডো দেখাই দিলা ভিডিও করিয়া, বাবারে, আমরা দেশ বিরোধী কথা কইয়ার না, আমরা আমরার ধর্মীয় আলাপ আলোচনা করি। সারা ওয়ার্ল্ডরে দেখাই দিলা। ব্যক্তিগত আপনার ই আদাত লম্বা আর দেড়াত সেফটা মোবাইল ইগু তুটাইয়া কারে নিয়া দেখাইতায়? বউরে দেখাইতায় না হড়িরে দেখাইতায় না কারে দেখাইতায় নিয়া? জরুরতর কারণে যে এবাহাত, ইগু বকদরে জরুরত। কি অবস্থা? কয়দিন আগে বেটায় গিয়া তার পায়খানা মোবাইলো তুলিয়া নিছে। আনিয়া কয়, "আমার পায়খানার হালত খারাপ, মুহাদ্দিস সাব বউ দেখউক্কা, পাইলে পানি পড়া দেউক্কা।" কইলাম, "বেটাও তুই, পায়খানা মোবাইলো তুলিয়া নিছে। বেটাও কামও করছো। হ্যাঁ, মোবাইলে পায়খানাও তুলিতরা।" পায়খানা তুলিয়া লইয়া আইছে মোবাইলো। "আমার পায়খানার কালার অউ দেখউক্কা। বড় কষ্ট করিয়ার, পানি পড়া তাবিজ বুঝি কুন্তা যদি পারইন।" মুহাদ্দিস সাবরে আনিয়া তার পায়খানা দেখার, মোবাইলো তুলি আনিয়া তার পায়খানার কালার ডিজাইন কি ধরনর, মুহাদ্দিস সাবরে উঠাইয়া আনি দেখার। উম্মতর ফিকির, ভাই অকল, আজিজ তালাবা অকল, আপনারার শান বহুত বুলন্দ, আপনারার শান বহুত বুলন্দ, আপনারার শান বহুত বুলন্দ। عن أبي سعيد الخدري رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن الناس لكم تبع، وإن رجالا يأتونكم من أقطار الأرض يتفقهون في الدين، فإذا أتوكم فاستوصوا بهم خيرا. মিশকাত শরীফ কিতাবুল ইলমো ই হাদিস আছে, তিরমিজি শরীফো আছে, হায়াতুস সাহাবাতো আছে, আরো কিতাবাইন্তো আছে, তিরমিজি শরীফো আছে, হায়াতুস সাহাবাত আছে। যে সময় আবু সাঈদ খুদরি রাদিয়াল্লাহু আনহুর গেছে তালবা অকল আইতা, তাইন অউ হাদিসর কারণে ফাস্তাউসু বিহিম খায়রান, এই হাদিসর কারণে কইতা, মারহাবান বিওয়াসিয়তে রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মারহাবা কইতা। মদিনা মুনাওয়ারাত এক বুড়া, খটখটা বুড়া বুঝা অইগেছইন। অউ বেটারে জান্নাতুল বকিত আমরারে বেটায় পাইয়া জিয়ারতো লইয়া গেলা। অউ হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহার কবর জিয়ারত করার বাদে আরো কতেকখান হুবে গিয়া এহাতা আছে, কতখান উঁচা ওয়াল, অউ ওয়ালর ভিতরে বুড়া বেটায় নিয়া কইলো, অউ দুই কবর, ইনো দুই কবর আছে, একটা ফাতিমা বিনতুল আসাদ, হযরত আলী রাদিয়াল্লাহু আনহুর মা উম্মু আলী, আর একটা আবু সাঈদ খুদরি রাদিয়াল্লাহু আনহুর। অউ বেটায় জিয়ারতো কইলা, "আসসালামু আলাইকা ইয়া সাইয়্যিদানা আবা সাঈদিন আল খুদরি, আসসালামু আলাইকা ইয়া রাবিয়াল হাদিস।" আরো সাহাবায়ে কেরামর জিয়ারত করাইলা, ই লফজ ই বুড়া বেটায় কইলা না। ইনো গিয়া কইলা, "আসসালামু আলাইকা ইয়া সাইয়্যিদানা আবা সাঈদিন আল খুদরি, আসসালামু আলাইকা ইয়া রাবিয়াল হাদিস।" হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহুয়ে তালবা অকল আইলে মারহাবা দিতা। হায়াতুস সাহাবাতো আছে, তিরমিজি শরীফো আছে, আপনারা মারহাবা পাইবার উপযুক্ত। আর এখন আমরা যতজন আইছি, মহফিলো যত সময় বইমু, অত সময় তো আমরা ই বুজুর্গ অকলর আমরা তালবা বনিয়া বইমু, বুজুর্গ অকলর আমরা তালবা বনিয়া বইমু। ভাই অকল, বুজুর্গ অকল, আমার হাসিয়া লম্বা অই যারগি, ইতা বুজুর্গ অকলর সামনে লম্বা কথা কওয়া বেয়াদবি থাকি খালি নায়। উম্মতর দরদ সবচেয়ে বড় দরদ, উম্মতর দরদ সবচেয়ে বড় দরদ। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু গারে সুরো উম্মতর ফিকির করছইন, "ইন কুতিলতু আনা ফাইন্নামা আনা রাজুলুন ওয়াহিদুন, ওয়া ইন কুতিলতা আনতা হালাকাতিল উম্মাহ।" এর কারণে জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান ব্যাপারে ই কথা কইয়া গেছইন, "আরহামু উম্মতি বে উম্মতি আবু বকর।" উম্মতর দরদে আমরার বুজুর্গ অকলে জাগায় জাগায় মাথা মারিয়া, মেহনত করিয়া, মানষর দরজায় দরজায় গিয়া, কেউর গেছে ফুয়া খুজিরা, আপনার ফুয়া মাদ্রাসাত পড়াত দিলাউক্কা, ভাই মাদ্রাসাত পড়াত দিলাউক্কা, বাগনা মাদ্রাসাত পড়াত দিলাউক্কা, মাদ্রাসাত গরু একটা দিলাউক্কা, চাউল 50 বস্তা দিলাউক্কা, রড 1 টন দিলাউক্কা, ঘর এখান বানাই দিলাউক্কা, ইতা মাদ্রাসার দায় ফিকির কররা বুজুর্গ অকলে। জাগায় জাগায়, জাগায় জাগায় আমরা কিলা ইতমিনানে পড়িতাম, মাদ্রাসাত থাকতাম, এই ফিকিরর কারণে আজিজ তালাবা ভাই অকল মেহনত করি আমরা সবে মুতালা করি, মেহনত করি আমরা সবে পড়ি, এখলাসে নিয়ত রাখি। ই জামিয়াতুল খয়ের যে সময় প্রথম বনের আরেক সভা অইছিল, আপনার উপসরর হউ এক বিল্ডিংও, তখন আমি কইছিলাম, বর্তমানে একটা লফজ আমি চিন্তা করি, আমরার ভাই অকলে কইন, বাপেও কইন, আমার ফুয়ায় টাইটেল দিয়া আইছে, বেটায়ও কইন, আমি টাইটেল দিয়া আইছি। এতে বুঝা গেল দিয়া আইছে, কিন্তু আনছে না। টাইটেল দিয়া আইছে, আমিও টাইটেল দিয়া আইছি গত বছর, আমি 3 বছর আগে টাইটেল দিয়া আইছি। বাপেও কইন, আমার ফুয়ায় গতবার টাইটেল দিয়া আইছে। এতে বুঝা যায় দিয়া আইছে, কিন্তু কিচ্ছু আনছে না। আমি অউ লফজ অগু চিন্তা করি, ই টাইটেল দিয়া আইছি কইন, কিতা লাগি কইন? অউ চিন্তা করিয়া আমি আমার নিজে নিজরে এতরাজ করিয়া আবার নিজে নিজরে জবাব দিলাম, বুলি যে মাদ্রাসার কিতাবও নাই যে বেটায় আনছিল, যে সময় সালানা ইমতিহান দিলাইছে, মাদ্রাসারে দিয়া আইছে, অউ টাইটেল দিয়া আইছি, অউ টাইটেল দিয়া আইছি। আগর বুজুর্গ অকলর আছিল, ইলিম দর সিনা বায়দ না দর সফিনা, ইলিম দর সিনা বায়দ না দর সফিনা। ইহইয়াউল উলুমর মুকদ্দিমাত আছে, ইহইয়াউল উলুমর মুকদ্দিমাত আছে, আপনার লইয়া যাইরা কিতাবর গাট্টি আর লাঠিয়ার ফাল অকলে ফথো পাইয়া সারা কিতাবর গাইট গুইট বার সারা লইয়া গেছইনগি। তাইন বুলে কইলা, "তুমরা আমার কিতাব খানাইন নিরায়, আমার সারা পড়া নিরায়গি।" অউ লাঠিয়া অকলর মাঝে এক লাঠিয়ায় কইলো, "ই কি জাতর পড়ার দাবি করে, কিতাব গেলেগি কয় তার পড়া যায়গি, কিতাব গেলেগি কয় তার পড়া যায়গি, ই কি জাত পড়ার দাবি করলো?" আরক লাঠিয়ায় কইলো, "দে, ইগিনান আমরা নিয়া কুনু লাভ নাই, পড়িতামও পারতাম নায়, বেচতামও পারতাম নায়, দে ইগিনান তার দিলাও।" অউ তারা তারার মাতামাতি করি কিতাব ইগিনান ফিরত দিলাইলা। তাইন কিতাব পাইয়া এক মাথা তনে পড়া শুরু করলা, পড়িয়া সারা কিতাব আইন ইয়াদ করিলাইলা। ইয়াদ করার বাদে এখন কইন, কেউ যদি ফথেদি কিতাব লইয়া যাইতে, আমার কিতাবর গাইট নাকি কিতাব নিতো পারিবো, পড়া নিতো পারতো নায়, আমি সারা আমার ভিতরে হারাই গেছি, সারা পড়া আমার ভিতরে হারাই গেছি। এখন তো রে বাবা অকল, মোবাইলর নম্বর একবার হুনি লইলে ইগু আর ভুল পড়ে না, ইটা আর ভুল পড়ে না। যে কিতাবর সবক ডাইন পাতাত নি না বাউ পাতাত, তনজ্জুলির দরজা অতখান, ই ডাইনর সফাত মাঝখানো নি না তলে না উপরে, অউ সতরর আখেরো না আউয়ালো, অখান আমরার চিন থাকে না, অখান আমরার চিন থাকে না। ইনহেতাতর দরজা কতটুকু? ইলমি লাইনে, ইলমি লাইনে, পড়াপড়ির লাইনে পস্তির দরজা কতটুকু? আমরার সবক ইয়াদ থাকে না। এক সময় নি আয় ডর করের যে তালবা অকলরে, এখনো মাঝে মাঝে তালবা অকলরে সবক দেখাইয়া দিতে অয়, "ও বা অত নম্বর ফিরিস্তা, ও বেটা ডাইন পাতাত, ও বেটা মাঝখানো, ও বেটা অউ বাবো", ইগুলা মেসাব অকলে দেখাইয়া দিতে অয় তালবা অকলরে সবক। আলহামদুলিল্লাহ, তেবু শুকরিয়া, আইয়া পড়িতরা যে নিজে দেখাইয়াও দিলাই, দিয়াও তেবু চলি যাই। আলহামদুলিল্লাহ, তারার শুকরিয়া। আমরা এই ধরনর অবহেলা তনে, এই ধরনর কসল নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সুস্তি থাকি অখানো চাইছইন। "ওয়া আউযু বিকা মিনাল আজজি ওয়াল কসলি", সুস্তি থাকি, অলসতা থাকি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পানা চাইছইন। হযরত ফাজিল সাহেব রহমতুল্লাহ আলাইহি ই গাছবাড়ির এক বড় আলিমে দ্বীন আছলা, যদিও সরকারি লাইনে তাইন জীবন কাটাইছইন, সরকারি মাদ্রাসাত পড়াইয়া বহুত ওয়াজ মহফিল অকলো তান গিয়া বইছি, হুনছি তালবা জমানা থাকি প্রচুর ওয়াজ অকলো কইছে, "রে তালবা অকল, পড়া চাইতে সময় যদি ঘুমে ধরিলে, তে ইস্তেগফার করিও, বুঝিও তুমার আল্লাহ তুমার উপরে বেজার অইগেছইন, এর কারণে কিতাব বার করলে তুমার উঙ্গানিয়ে ধরিলে, ইস্তেগফার করিও, আল্লাহর গেছে মাফ চাইও, আল্লাহ তুমার উপরে বেজার অইগেছইন, এর কারণে কিতাব বার করলে উঙ্গানিয়ে ধরিলে।" আমি তো বুজুর্গ অকল, উলামায়ে কেরামর সামনে কিতা কইবার লায়েক নায়। তো হযরত মুহতামিম সাহেবর অনুরোধে আর হযরত আইয়ুবী হুজুর তান মুলাকাত করবার দায় হাজির অইছি। আমিও তালবা অইবার অধিকার নাই, তালবা অইবার অধিকার নাই। যদিন আগর মুহাদ্দিস সাব অকল যারা আছলা, এলা তো উপাধি লাগি গেছে শাইখুল হাদিস, বাবারে বাবা, শাইখুল হাদিস নায়, সুনামধন্য শাইখুল হাদিস, উপাধি লাগি গেছে গি। না, আগর যারা মুহাদ্দিসিন হযরাত আছলা, তারা যদি থাকতা, তে তারার জুতা ইগুলান আতো লইতে দিলা না অনে আহমদরে, কইলা অনে, "তুইন আমার জুতা উঠাইবার যোগ্য নায়।" অতা মুহাদ্দিসিন হযরাত আছলা। আল্লাহ তাআলায় তারারে জাযায়ে খয়ের দেউক্কা, আল্লাহ তাআলায় তারারে জাযায়ে খয়ের দেউক্কা। হউ হযরত মাওলানা জুনেদ সাব আছইন, তান আব্বা লগে আমরা আল্লায় ভাগ্যত মারিছিলা। 1999 সালো মক্কা মুকাররমাত, মদিনা মুনাওয়ারাত হজো মুলাকাত অইছে। মদিনা মুনাওয়ারাত বই থাকছি, আমরা তানরে ডেরিয়া লইয়া হযরত কুতবুদ্দিন সাব, আমার দাদা উস্তাদ, আমরার শেখ সাবে তান গেছে কিশোরগঞ্জ ইবনে মাজাহ শরীফ পড়িছইন। হযরতেও আমারে নাত্তি নাত্তি ডাকতা, হযরত কুতবুদ্দিন সাব রহমতুল্লাহ আলাইহি। আমরা তান লাগি মসজিদে নববী শরীফো বেরিয়া লইয়া বই রইছি। মদিনা শরীফর, মদিনা ইউনিভার্সিটির তালবা কয়জনে ই বেড়া দেখিয়া, ভিড় দেখিয়া আইছইন। আইয়া মাতাইলা, "মান হাযা শেখ?" আমি কইলাম, "হাযা শেখুন মিন মুলকে বাংলাদেশ।" ও তান লগে গিয়া সালাম মুসাফা করলা, সালাম মুসাফা করিয়া জিকার করলা, "আপনার শেখ কে?" বলে, "ইউসুফ বিন নুরি সাব।" ইউসুফ বিন নুরি সাব যেগুনে কইছইন, ইতায় ওলা চোখ মুখ বাঁকাইয়া আমার দিকে, "ইউসুফ বেনোয়ারি?" "হ্যাঁ, হ্যাঁ, না, আইয়ো ইউসুফ বেনোয়ারি।" ইতায় মাতাইলা, "আগামী কাইলকে আপনারে অনো পাইমুনি?" হযরত কুতবুদ্দিন সাব রহমতুল্লাহ ফরমাইলা, "আল্লায় যদি বাঁচাইন তে পাইবায়।" বাদর দিন ডাকাইতি গুনতে বুখারী শরীফ এক পাতা পাড়িয়া লইয়া আইছইন। সারা বুখারী শরীফ ওই যে বার আনতা যেন বইয়া, ইখান তারার বডিয়ে মানছে না। এক পাতা পাড়িয়া লইয়া আইছইন। বুখারী শরীফ পয়লা পাতা, বদউল ওহী আর মিসওয়াক একটা আনছইন, মুসালসালাত কিতাব এখান আনছইন, তসবিহ এক ছড়া আনছইন, ও তিন হাদিয়া আনিয়া হযরতরে হাদিয়া দিছইন। আর কইলা, "অনো একটা হাদিস আমরারে পড়াইয়া ইউসুফ বিন নুরি সাবর সনদটা আমরারে দিয়া।" ইনো দেখা যায় ইলমর লালচ আছে, ইলমর লালচ আছে। উচা সনদ নিতা করি হযরতর গেছে বাদর দিন বুখারী শরীফর পাতা এখান লইয়া আইছইন। আইয়া তান গেছে হাদিস পড়িয়া উচা সনদ নিবার চেষ্টা করছইন। ও বাবা অকল, আমরার বুজুর্গ অকলে আগে কইছইন, শের হিরসে ওয়াফির, জমায়ে খাতির, কুল্লে হাল। এর আগে কইছইন, ইলমে রা হরগিজ না ইয়াবি, তা না বাশদ শশ খেসাল। ছয় খাসলত না অইলে কখনো, কখনো ইলিম পাইতায় নায়। এর মাঝে একটা অইলো হিরসে ওয়াফির, পুরা, পুরা লালচ অইতো। বুখারী শরীফো কিতাবুল ইলমো হাদিস আছে, আবু হুরায়রা, বাবুল হিরসে আলাল হাদিসে, বাবুল হিরসে আলাল হাদিসে, হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহু ফরমাইলা, জিকাইলা, "মান আসআদুন নাসি বিশাফাআতিকা ইয়া রাসূলুল্লাহ?" হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইলা, "আমি জানি, ও আবু হুরায়রা, ই হাদিস তুমার আগে কেউ জিকাইতো নায়। লিমা রাআইতু মিন হিরসিকা আলাল হাদিসে।" কারণ আমি দেখলাম, জানলাম, হাদিসর উপরে তুমার অত লালচ, তুমি খালি হাদিস তালাশ করো, অউ কারণে আমি বুঝছি, ই কথা তুমার আগে আর কেউ জিকাইতো নায়। হযরত ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি তরজমাতুল বাব বান্দিরা, বাবুল হিরসে আলাল হাদিসে। আমরার বর্তমানে ই দুনিয়ার পরিবেশে লালচ বদলি গেছে, আমরার লালচ অইগেছে খালি মোবাইলর নম্বর অইল, খালি মোবাইলর নম্বর একবার হুনি লইলে আর ভুল পড়ে না। নিতান্ত বাউয়াতো লেখিয়াও নেয়। আমি কইলাম, "আল্লাহ, অউ নম্বরগুন বাউয়াতো লেখলে দিও, লাড়ির মাঝে তো নিয়া গোছাইতে। ইস্তেঞ্জা করতে সময় তো বাউয়াত দি, তে মোবাইলর নম্বরও ইস্তেঞ্জাত শরিক অইবো। মোবাইলর নম্বর আগুন ইস্তেঞ্জাত শরিক অইবো, বাউয়াতো যে মোবাইলর নম্বর লেখিয়া নিরে, বাউয়াতো লেখিয়া নিরে মোবাইল।" এক মোবাইলে আমরারে খাইয়া ফালাইছে। অগুরে আমরা ছাড়ি, কিতাবর লগে তাল্লুক জড়াই। আমি একবার দুবাইত গেছলাম, গিয়া দেখি দুবাই মসজিদ অকলর বারিন্দার ওয়ালো লেখা, "আগলিক জাওয়ালাকা ওয়া তাআল্লাক বিখালিকিকা।" তুমার মোবাইল বন্ধ করো আর তুমার খালিকর লগে তাল্লুক লাগাও। আগলিক জাওয়ালাকা ওয়া তাআল্লাক বিখালিকিকা। আমরাও এখন আমরার লাগি উচিত অইবো, আগলিক জাওয়ালাকা ওয়া তাআল্লাক বিকিতাবিকা। তোর মোবাইল বন্ধ কর, ইটা মারি ফালা, আর তোর কিতাবর লগে সম্পর্ক লাগা। কিতাবর লগে ইগু সালানা ইমতিহান দেওয়ার বাদে আতো লইবে। যেদিন থাকিয়া সবক শুরু অইছে, অদিন থাকি ইগু বাক্সত তালা মারি থই দেও। যেদিন সালানা ইমতিহান শেষ করিয়া আইবায়, অদিন বিসমিল্লাহ করি তারে বার করো। আর করিয়া করো, "সোনার চান, ভালা আছো নি তুমি? আমি এই সালানা ইমতিহান থাকি ফারিগ অইগেছি।" এর প্রমাণ আছে, হযরত থানভী রহমতুল্লাহ আলাইহি ব্যাগ একটা আছিল, বছরর পয়লা থাকি যত চিঠি আইতো, অউ বেগো থই দিতা। যেদিন সালানা ইমতিহান থাকি ফারিগ অইতা, অদিন চিঠি বার করিয়া দেখতা, কেউরর মাই মরি গেছইন, কেউরর বাপ মরি গেছইন, কেউ বিয়া করছিল, ফুয়া পাইলিছে। অতা চিঠি অকলর 9 মাস আগে বাপ মরছইন, 9 মাস আগে বাদে তসল্লি দিরা, 9 মাস বাদে চিঠির উত্তর দিয়া তসল্লি দিরা। হযরত থানভী রহমতুল্লাহ আলাইহি, এর কারণে তো মুজাদ্দিদুল মিল্লত, হকিমুল উম্মত, ইতা তুড়াতুড়ি মেহনতে, তুড়াতুড়ি মেহনতে বনছইন না। এখন তো দুনিয়ার আসবাব একেবারে সহজ, দুনিয়ার আসবাব একেবারে সহজ। কারেন্ট আছে, ফ্যান আছে, রাস্তাঘাট পিচ আছে। এক সময় তো আছিল স্কেরেস তেল দিয়া বাত্তি ল্যাম্প জ্বালাইয়া তালবা অকলে পড়িছইন। এর আগে আরো অভাব অনটন আছিল, কিতাবাইন তো লেখা আছে, তালবার কেরেস তেলর পয়সা নাই, দোকানর বাত্তির সামনে গিয়া, ল্যাম্পর সামনে গিয়া কিতাব বার করিয়া চার। দোকানদার বেটায়, আগে তো দোকান মগরিবর বাদে, মগরিবর আগে বন্ধ করিলিতা, সকাল 12টা 1টা বাজতো না, 7টা, 7:30টার সময় দোকান বন্ধ। দিও তখতার ছিদ্র বায় আলো বার অইছে, অনো কিতাব ধরিয়া, তেলর পয়সা নাই, তালবা অকলে কিতাব চাইতা। অউ দোকানর বাত্তির ছিদ্র বায় অনো আপনার কিতাব ধরিয়া চাইতা। খাইবার কিতা? বুলে, সবজিআলা বেটায় সবজি বেচিয়া, অতা মুলার ডেটা ডুটা ছিড়ি ছাড়ি পড়ছে, আধখান পচা, আধখান বালা টমেটো, অতা তুবাইয়া নিয়া পচা বাজু ফালাইয়া, বালা বাজু লবণ ছিটা দিয়া খাইলিতা। অতা সাধারণ খানি আছিল, কিন্তু পড়াপড়ির মেহনত খুব বেশি আছিল, খুব বেশি। আগে তালবা অকলে এ সময় পরীক্ষা অইতো, তালবা অকল রাগ অইযিতা, হালাক অইযিতা। এক তো রীতিমতো খানি নাই, ঘুম নাই। এখন মাশাআল্লাহ, আমরা তো দেখা যায় 3 মাস বাদে, 3 মাস আগর বানাইল পাঞ্জাবি ইগু টাইট অইগেছে গি, শরীর খালি বড়, ই শরীর খালি বড়, মাশাআল্লাহ। ই 3 মাস আগর বানাইল পাঞ্জাবি যেগু, ইগু এখন টাইট অইগেছে, ইগু এখন আর ফিন্দা যায় না, নয়া আর একটা বানাইতে অয়। আল্লাহ তাআলায় আমরারে ই জাত গাফলত তনে আর সুস্তি থাকি, অলসতা থাকি আল্লাহ তাআলায় আমরারে হেফাজত করউক্কা। ভাই অকল, বাবা অকল, دین کی سورج ڈوب رہا ہے تم لوگوں کے سامنے، روز محشر کیا جواب ہے مصطفیٰ کے سامنے۔ ইলিম বিদায় অইযার, ইলিম বিদায় অইযার, সরফ নাই, নহু নাই, আদব নাই, বালাগত নাই, মুজাফ মুজাফ ইলাইহির লগে পরিচয় নাই, মারেফা নাকেরার লগে সম্পর্ক নাই, মুরব মবনির লগে কুনু কুটুমানা নাই। ইয়া আল্লাহ, মুনসরিফ গয়র মুনসরিফর লগে কুনু খাতিরানা নাই, সিফত মওসুফর লগে কুনু দেখা নাই। ইতা, ইয়া আল্লাহ, ইতা যেমন নয়া, ইতা নামও বলাইছে। সিফত কিগু, মওসুফ কিগু? সিফত এক বেটার নাম আছিল, ইগু ইনো আইলো কিলা? এক বেটার নাম আছিল সিফত, তার চাচার ঘরর ভাই, ইগু ইনো আইলো কিলা? যার কারণে আসহাবে সুফফারে তালবা বেটায় আসহাবে সিফত পড়ে, আবদানরে আব্দুন আন্না পড়ে। বিহি ক্বালা হাদ্দাসানা আবদান, পড়ে আব্দুন আন্না। ফিদান লাকা আবি আনতা ওয়া উম্মি, পড়ে বাবি আনতা ওয়া উম্মি। বে আবি আর বাবি লেখা তো এক জাত। এই ধরনর হালত আমরা আগে হালতো গিয়া পৌঁছিছি। আল্লাহ তাআলা আমরা সবরে হেফাজত করউক্কা, আর আমরারে পড়াপড়ির মেহনত লাগাইয়া দেউক্কা। আর যেতা ফুয়াইন্তে ভিডিও উডিও করিতরায় বেটাইন, অত বড় মহফিলো আইলে আপনারার ভাগ্য বালা, অতা যে ভিডিও করি নিরায়, তকি একটা মাথাত দিয়া আইতায় আছিল। জিবরা বার করিলে কামে আইতো নায়, তকি মাথাত দিলে কামে আইবো। আর ইলা মহফিলো যাইতে তকি মাথাত দিয়া যাইও। আপনারার ত্রুটি নায়, আমরার ত্রুটি। কারণ আমরা আপনারারে শরম করি কই না, বাদে ডরাইয়া কই না। দোয়াই আল্লাহর আইয়ুরি হুজুরর সামনে কিলা কইতাম, মুফতি সাব হুজুরর সামনে কিলা কইতাম, বাদে শরম করিয়া কই না, বাদে ডরাইয়া কই না। বাবা, ও বাবা, মসজিদর ঘরো আইছো আর কথা দেখরায় নি? ইয়া আল্লাহ, আল্লাহ তাআলায় জমিনরে সুন্দর করছইন উলামা দিয়া, আসমান সুন্দর, ওয়ালাকাদ যায়্যান্নাস সামাআদ দুনিয়া বিমাসাবিহা, আসমান সুন্দর করছইন সিতারা দিয়া, আর জমিন সুন্দর করছইন আল্লাহ তাআলায় উলামা দিয়া। এই যে উলামায়ে কেরামর ভিডিও কররায়, আপনারার ভাগ্য বালা, ইতা গুন্ডা সান্ডা অকলর নায়, আলিম অকলর ভিডিও কররায়, গতিকে আপনেও মেসাব সাজিয়া আইলে বালা। ও বেটা, পাঞ্জাবি একটা লইলে অইবো, ওলা মহফিলো যাইতে ফিনতায়, আর তকিও গু পাঞ্জাবির জবত থই দিও, ইলা মহফিলো যাইতে তকি আর পাঞ্জাবি ফিন্দিয়া আইবায়। কি বাবা? আশা করা যায়, আশা করা যায়, মেহনত করা যাইবো, ঠিক আছে? আল্লাহ আপনে আমরা সবরে তৌফিক দেও, আল্লাহ আমরারে তৌফিক দেও, আল্লাহ আমরা সবরে তৌফিক দেও, আমিন ইয়া রাব্বি।